來看佇泰國曼谷的設計週，這是泰國設計抑閣有藝文界一年一屆的大代誌。今年華納鳳街區成做設計週的焦點。佇遮英國是真重要的交通中心，這馬毋但欲轉型，嘛欲帶大家做伙來探索在地歷史，抑閣有多元的文化。華南鳳車頭已經是曼谷上重要的交通中心。過去泰國各地來勞工攏佇遮落車，所以車頭周邊捌組織真濟就業紹介所，也成做外地勞工蹛的第一選擇。啊，毋過佇2013年，長途列車轉到邦索的新車頭發車，以前留在車頭周邊面臨轉型佮落車挑戰。 ไม่ว่าจะปัญหาเรื่องของยาเสพติดการค้าแรงงานเด็กหรือว่า sex worker เองมันเป็นภาพจำที่ถูกผูกติดกับพื้นที่มานานหลายปีมากครับ這雖然無以前繁榮，毋過周邊社區猶原是真濟勞工的住所。曼谷的嘟嘟車司機、路邊水果擔佮洗衫店頭家，真濟人攏蹛佇遮。𪜶支持曼谷經濟是溫馨都市的無名英雄。為欲予閣較濟關注這陣人的權益，在地青年組織 RTUS 推出社區導讀活動，予民眾親切了解這陣基層勞動者。 ทีนี้ช่วงเวลาที่ผ่านมาครับการทำงานของคนในพื้นที่เองเขาต้องการสร้างสรรค์พื้นที่ 為推動社區發展，RTUS 親自華南鳳周邊透過實地調查佮訪談，為資料收集開始去社區佮當地居民對話，記錄這片土地故事，閣鼓勵社區居民加入改造社區的活動。 ซึ่งโครงการที่เราจัดก็จะมีทั้งสิ่งที่ทำกับชุมชนภายในเลยก็คือการปรับปรุงพื้นที่กายภาพพื้นที่ส่วนกลางของชุมชน แล้วก็รวมถึงการเอาต้นทุนเอาประวัติศาสตร์ของชุมชนที่เขาบอกเล่ากันเนี่ยมาสื่อสารในรูปแบบต่างๆ โดยใช้ศิลปะเป็นตัวกลางค่ะ 透過今年曼谷設計週，RTUS 佮設計師將華南鳳居民故事佮聲音，成做一場特別展覽，邀台灣人佇內底。我們希望說這個展覽可以讓大家知道說這裡的生活樣態是長怎麼樣，然後這些人的工作其實是非常重要的。如果我今天路上沒有嘟嘟車的話，那就是曼谷它就可能沒辦法之所以為曼谷。 If someday they just don't exist anymore, maybe my life would be so difficult. The thing that our group tried to show in this exhibition. 當地居民、企業佮組織共同合作，予華南鳳成做一個包容多元的空間，予遮歷史佮文化，予閣較濟人聽著。公視國際記者泰國報道。